냉장고에 저염명란과 알배추가 있다면 당장 꺼내오세요. 전자레인지 용기에 밥 100g 담아주시는데 현미밥이나 귀리밥 같은 통곡물밥 추천드려요. 밥 위에 알배추 6장, 아무 버섯이나 한 주먹, 계란 하나 올려주고 노른자는 터뜨려주세요. 저염명란이나 초저염명란 2줄 올려서 가위로 숭덩숭덩 먹기 좋은 크기로 잘라주세요. 아빠숟갈로 참기름 2번 정도 넣으시고 통깨 뿌려주시면 됩니다. 뚜껑 닫고 전자레인지 6분. 계란이 좀 덜 익더라도 밥 열로 비비면서 익혀주시면 되니 걱정 마세요. 아주 간단한 조리법에 비해 맛이 훌륭한 식단이니 꼭 한번 드셔보세요.